విశ్వరూప సందర్శనం. సో ఆ తర్వాత 12వ అధ్యాయము యాక్చువల్గా భక్తి యోగము అని, దాని పేరే భక్తి యోగము. సో అది 12వ అధ్యాయం. అంతటితో మనము దీనిని కంప్లీట్ చేయటం జరుగుతుంది. సో ఇప్పుడు 12వ అధ్యాయాన్ని 9వ అధ్యాయాన్ని చూద్దాం. సో 7, 8, 9 ఈరోజుతో సగం భక్తి యోగం పూర్తి చేసినట్లుగా అవుతుంది. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్నితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ 9వ అధ్యాయం పేరు రాజవిద్య రాజగుహ్య యోగము, అంటే అతి రహస్యమైనటువంటి యోగము అని దీనికి పేరు. రాజవిద్య అన్ని విద్యలలోకి రాజు లాంటిది, అతి రహస్యమైనది. రాజగుహ్య అంటే రహస్యాలన్నిటిలోకి కూడా పెద్ద రహస్యం అని చెప్పేసి దీని యొక్క అర్థము. యోగము అనేది మనం రోజు చెప్పుకునేదే, భగవంతునితో కనెక్షన్, సంబంధం, భగవంతుని తో మనం సంబంధం పెట్టుకోవటాన్ని దానినే యోగము అని అంటారు. సో ఇక్కడ ఈ రాజవిద్య రాజగుహ్య యోగము ఏమిటి అన్నది ఈరోజు చూద్దాం. పరమ గుహ్య జ్ఞానము రాజవిద్య రాజగుహ్య యోగము అంటే ఈ అతి రహస్యమైన గొప్ప రహస్యము, గొప్ప విద్య ఏమిటి అన్నది. శ్రీ భగవానువాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్ష్యసే శుభాత్. భగవానుడు పలికారు ఏమని? ఇదం తే గుహ్యతమం, నీవు నా పట్ల అంటే ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని ప్రవక్ష్యాం అనసూయవే, నీకు చెప్తాను. ఎందుకు? నువ్వు అసూయ లేనివాడివి కాబట్టి నా పట్ల. జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్ష్యసే శుభాత్. సో ఇది జ్ఞానం విజ్ఞానం సహితం, మొత్తం ఈ జ్ఞానం నీకు మోక్షాన్ని కలిగిస్తుంది అని చెప్పేసి చెప్తున్నారనమాట. ఈ గుహ్యమైనటువంటి జ్ఞానము, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నేను నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న తర్వాత నీవు భౌతిక కష్టాల నుంచి విముక్తిని పొందుతావు. యజ్ఞాత్వా మోక్షసే శుభాత్, ఈ జ్ఞానాన్ని తెలుసుకుంటే మోక్షాన్ని పొందుతాము అని చెప్పేసి చెప్తున్నారు అన్నమాట ఈ ఫస్ట్ శ్లోకాలు. అయితే ఈ జ్ఞానము అనే దాని యొక్క దశలు ఏమిటి అనేది ఒకసారి చూస్తే అతి రహస్యమైనది, అసలు రహస్యమైనది ఏమిటి? ఆ రహస్యం దేహము ఆత్మల యొక్క వ్యత్యాసం. దేహం వేరు ఆత్మ వేరు అన్న విషయం ఒక రహస్యం. అతి రహస్యమైనది ఏమిటి అంటే భక్తి సేవ యొక్క జ్ఞానం, శ్రీకృష్ణుడితో సంబంధం, భక్తి యోగము. మాతాజీ, సారీ టు డిస్టర్బ్ యూ మాతాజీ. హరే కృష్ణ. మాతాజీ, మీ వాయిస్ కొంచెం లోగా వస్తుందట మాతాజీ, భక్తులు మెసేజ్ చేస్తున్నారు. ఓకే ప్లీజ్ కొంచెం. థ్యాంక్ యూ. ఓకే, ఇప్పుడు పర్వాలేదా మాతాజీ? ఇప్పుడు మీకు లోగానే వస్తుంది మాతాజీ. మరి ఓకే మేబీ ఏమైనా సెట్టింగ్స్ ఇస్తాను మాతాజీ, ఒక్క నిమిషం. కొంచెం ఓకే, ఇప్పుడు కొంచెం మేబీ ఒక కపుల్ ఆఫ్ మినిట్స్ పడుతుందేమో.
ఒక్క నిమిషం చూస్తా. సెట్టింగ్స్ చెక్ చేస్తాను. హరే కృష్ణ మాతాజీ, ఇప్పుడు కొంచెం బెటర్గా ఉందా? ఇప్పుడు బెటర్ మాతాజీ. మైక్ మీరు అది కొంచెం పైకి పెట్టుకుంటే ఇంకొంచెం. ఎస్ మాతాజీ. ఓకే, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అతి రహస్యమైనది ఏమిటి అంటే భక్తి సేవ యొక్క జ్ఞానం అంటే భగవంతుడితో సంబంధం పెట్టుకోవటము, ఆ విషయం అది అతి రహస్యమైనది, అత్యంత రహస్యమైనది. సో ఈ జ్ఞానంలో 3 దశలు ఉన్నాయి. ఒకటి గుహ్యము, ఒకటి అతి గుహ్యము, ఒకటి అత్యంత గుహ్యము. అత్యంత గుహ్యమైనది ఏమిటి? అతి రహస్యమైనది, అత్యంత రహస్యమైనది మూడవది శుద్ధ భక్తియుత సేవ మరియు కృష్ణుని ప్రతిస్పందన. అంటే చివరికి భగవంతుణ్ణి మనం ఎప్పుడైతే అనుభూతి చెందగలుగుతామో, ఆయన్ని ఎప్పుడైతే పొందగలుగుతామో అది అత్యంత రహస్యమైనటువంటి శుద్ధ భక్తి. సో 3 దశలు ఉన్నాయన్నమాట. ఒకటి అసలు దేహము ఆత్మ మనం వేరనేది మనం బాగా అర్థం చేసుకోవటము. ఆ తరువాత స్టేజ్ ఏమిటి అంటే భగవంతునితో సంబంధం పెట్టుకోవటానికి మనము చేసేటటువంటి ప్రయత్నము. ఆ తరువాత శుద్ధ భక్తి అంటే కృష్ణుని ప్రతిస్పందన, అంటే భగవంతునితో మనం సంబంధం పెట్టుకోగలగటం, అది అత్యంత రహస్యమైనది శుద్ధ భక్తి. ఆ స్టేజ్కి వెళ్ళగలగటం. ఇవి జ్ఞానం యొక్క 3 దశలని సమరీలాగా మనం చూస్తున్నాము. అయితే రాజవిద్య గుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుం అవ్యయం. రాజవిద్య రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానం విద్యలలో రాజు రహస్యాలన్నింటిలో కూడా అత్యంత రహస్యమైనది, పవిత్రమైనది. రాజవిద్య అంటే గొప్ప విద్య, రాజగుహ్యం అతి రహస్యం, పవిత్రం ఇదం ఉత్తమం ఇది ఉత్తమమైనది, ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుం అవ్యయం. సో ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా మనకి ఇస్తుంది. ధర్మ్యం అసలైన ధర్మం యొక్క పరిపూర్ణ ధర్మం అన్నమాట. సుసుఖం అత్యంత సుఖమైనది. తరువాత కర్తుం అవ్యయం అంటే నాశనము లేనటువంటిది. సో ఈ జ్ఞానము అలాంటిది, పర్మనెంట్ అని చెప్పేసి చెప్తున్నారన్నమాట. సో ఇక్కడ గీతా నాలెడ్జ్ అంటే అన్నిటికంటే పైనుంది, అంటే రాజవిద్య అన్నాం కదా, అన్నిటిలోకి రాజు లాంటిది, అంటే అన్ని జ్ఞానాల్లోకి ఇది మనకి కావలసినటువంటి జ్ఞానం ఇది. సో అంటే మనకి సోషల్ నాలెడ్జ్, ఆయుర్వేదం వల్ల మెడిసినల్ నాలెడ్జ్ కానీ, ఎస్ట్రాలాజికల్ జ్యోతిష్యం కానీ, ఈ స్టార్స్ ప్లానెట్స్ ఇవన్నీ కానీ, ఏదన్నా కానీ సైన్స్, వీటన్నిటిని కూడా మించింది ఈ గీతా నాలెడ్జ్ అని చెప్పేసి ఎగ్జాంపుల్గా ఇక్కడ చూపిస్తున్నారంటే రాజవిద్య అని చెప్పుకున్నాం కాబట్టి దాన్ని సూచిస్తూ మనకి ఇక్కడ ఇలా చూపిస్తున్నారు. తరువాత ఈ రాజవిద్య, ఈ గుహ్య జ్ఞానం యొక్క లక్షణాలు ఏమిటి అసలు అన్నది. రాజవిద్య అంటే రాజు వంటి జ్ఞానము, గొప్ప జ్ఞానం అని. రాజగుహ్యం అత్యంత రహస్యమైనది రహస్యాలన్నిటిలోకి అని. అంటే అసూయ లేనివాడివి కాబట్టి నీకు చెప్తున్నాను అర్జున అని చెప్పేసి మొదటే చెప్పారు. ప్రవక్ష్యాం అనసూయవే, నీకు చెప్తున్నాను ఎందుకు, నువ్వు అసూయ లేనివాడివి కాబట్టి. సో అది ఒకటి ముఖ్యం అన్నమాట. అలా భగవంతుడి పట్ల కానీ అసూయలు లేని వాళ్ళకి చెప్పవలసినటువంటి జ్ఞానము, అందరికీ చెప్పేది కాదు అని చెప్పేసి ఇక్కడ చెప్తున్నారు. పవిత్రం శుద్ధ జ్ఞానం, శ్రేష్ఠ జ్ఞానం, పవిత్రం ఇదముత్తమం అని చెప్పేశారు కదా ఇక్కడ. సో ఆ జ్ఞానం యొక్క లక్షణాలు అన్నమాట. మళ్ళీ ఒకసారి ఇక్కడ ఈ శ్లోకాలో భగవంతుడు చెప్పిన విషయాలన్నీ మళ్ళీ ఒక్కసారి ఇక్కడ మనం చూస్తున్నాం అన్నమాట. ఏమిటి అంటే రాజవిద్య రాజగుహ్యం పవిత్రం ఇదం ఉత్తమం, తర్వాత ప్రత్యక్షావగమం అంటే
మన యొక్క స్పష్టమైన ప్రత్యక్ష అనుభూతి, భగవంతుణ్ణి మనం ప్రత్యక్షంగా అనుభూతి చెందటం వల్ల తెలుసుకోగలిగినటువంటి జ్ఞానము ధర్మమైనది, సుసుఖం, అత్యంత సుఖమైనది. ఆ జ్ఞానం వస్తే మనకు ఆటోమేటిక్గా సుఖం. అందుకే సచ్చిత్ ఆనంద అన్న దాంట్లో బ్లిస్ అంటే నిత్యానందం అన్నమాట. అది సుసుఖం. కర్తుం అవ్యయం, ఇది అవ్యయమైనది అంటే ఒక్కసారి మనకు అది వచ్చిందంటే ఇంకా దానికి ఇంకా అంటే తిరుగులేనిది, నాశనం లేనిది అని చెప్పేసి అర్థము. అవే ఇక్కడ మళ్ళీ చూస్తున్నాం. రాజవిద్య రాజగుహ్యం పవిత్రం ఇదముత్తమం, దివ్యమైనది, ప్రత్యక్షావగమం ధర్మం యొక్క పరిపూర్ణత అంటే ప్రత్యక్షంగా మనము తెలుసుకోగలిగినటువంటి ధర్మం. సుసుఖం, ఉల్లాసంగా, బ్లిస్ఫుల్గా, మనకి అత్యంత నిత్యానందంతో ఉంచేది, అవ్యయం, నశింపనిది, ఎల్లప్పుడూ ఉండేది అని చెప్పేసి ఇక్కడ ఈ భగవంతుడు చెప్పిన ఈ శ్లోకంలోని విషయాలను ఒక్కసారి మళ్ళీ చూస్తున్నాం. అశ్రద్ధదానా పురుషా ధర్మస్య పరంతప, అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. శత్రువులను జయించేవాడ, పరంతప అంటే అది అర్థము. అర్జునుడికి అదొక పేరు. సో పరంతప అంటే ఓ శత్రువుల్ని జయించేటటువంటి అర్జున, ఈ ధర్మం మీద విశ్వాసం లేని జనులు, అంటే భగవంతుడి మీద భక్తి లేని అటువంటి జనులు నన్ను పొందజాలరు. అందువలన వారు పదే పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు అని చెప్పేసి చెప్తున్నారు. అలాగే అందుకని మనం ఏమిటంటే ఒక్కసారి ఈ జ్ఞానాన్ని, ఈ ధర్మంలో విశ్వాసం లేనటువంటి వాళ్ళు, అశ్రద్ధధాన పురుష, శ్రద్ధ ఉండాలన్నమాట. అశ్రద్ధ ఉన్నప్పుడు మనకి భగవంతుడి మీద భక్తి అనేది పెంపొందించుకోవటం చాలా కష్టం. సో ధర్మస్యాస్య పరంతప, ఈ ధర్మం మీద అశ్రద్ధ ఉన్నటువంటి పురుషులు, పరంతప అర్జున, అప్రాప్యమాం, నన్ను ప్రాప్తం చేసుకోవటం, నివర్తంతే కష్టము, మృత్యు సంసార వర్త్మని, వాళ్ళు మళ్ళీ తిరిగి మృత్యు సంసారంలోకి వస్తారు. సో ముఖ్యంగా భగవంతుణ్ణి మనము పొందాలి అనుకుంటే ఉండవలసిన లక్షణాలు ఏమిటి అంటే, ముందుగా ఇందాక చెప్పినట్లు అసూయ లేకుండా ఉండాలి ఒకటి. 2 శ్రద్ధ అంటే విశ్వాసం ఉండాలి అని చెప్పేసి చెప్తున్నారు. ఈ 2 లేకపోతే నన్ను పొందటం, అప్రాప్యమా, నన్ను పొందటం కుదరదు, నన్ను పొందలేరు అన్నది. అప్రాప్యం మా, ఎవరిని అంటే నన్ను ప్రాప్తించుకోవటం కుదరదు. నివర్తంతే మృత్యు సంసార వర్త్మని, తిరిగి వస్తారు ఎక్కడికి, ఈ మృత్యు సంసారంలోకి అని చెప్పేసి, అంటే మన యొక్క ఈ భూప్రపంచంలోకి మళ్ళీ జనన మరణ చక్రంలోకి వస్తాము అని చెప్పేసి చెప్తున్నారు. సో మనకి ఈ యోగం, ఈ జ్ఞానం మనం తెచ్చుకోవాలంటే 2 అర్హతలు, ఒకటి అసూయ లేకుండా ఉండటం, ఒకటి శ్రద్ధ, విశ్వాసం అనేది ఉండటం. మనం ఇప్పుడు స్కూల్లో కూడా మనకు శ్రద్ధగా చదవకపోతే అదే క్లాస్లో ఉంటాం. అదే కనుక మనము అలాగే మనము భక్తి మార్గంలో శ్రద్ధ లేకపోతే ఇలాగే ఈ జనన మరణ చక్రంలో ఉంటాము అని చెప్పేసి ఇక్కడ ఉదాహరణతో ఈ బొమ్మను చూపిస్తున్నారు. ఈ మృత్యు సాగరం, దుఃఖాలయం అని చెప్పుకున్నాము, వాటిల్లోనే మనము ఉంటాము, మనము భక్తి మార్గంలో లేకపోతే అని చెప్పేసి చూపిస్తున్నారు. సో ఇక్కడ మనం నిన్న చెప్పుకున్నటువంటి ఈ గోలోక చార్ట్ ఒక్కసారి చూద్దాము ఈ శ్లోకం చూసిన తర్వాత. మయా తతం ఇదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నచాహం తేష్వసిస్థత. ఈ సమస్త మయా తతం ఇదం సర్వం జగత్ అవ్యక్తమూర్తినా,
సో నేను ఈ జగత్తంతా కూడా, సర్వ జగత్తును కూడా అవ్యక్తమూర్తిన, అంటే కనిపించని మూర్తిగా, కనిపించకుండా ఈ అవ్యక్తంగా నేను సమస్త జగంలోనూ ఉన్నాను, వ్యాపించి ఉన్నాను. మత్సాని సర్వభూతాని నచాహం తే శ్వవసిస్థిత, అంటే నేను సమస్త ప్రాణులు, సర్వభూతాలు కూడా నాయందే స్థితమై ఉన్నాయి. మత్స్థాని అంటే నాలో స్థితించుకుని ఉన్నాయి, స్థితమై ఉన్నాయి. నచాహం తేష్వసిస్థత, కానీ నేను వాటి యందు, అంటే అంతా కూడా భగవంతుడిలో ఉన్నప్పటికీ కూడా, అంటే ఈ సర్వభూతాన్ని, అంటే ఈ జగత్తంతా ఏది, ఈ మాయాలోకమంతా కూడా, ఇదంతా మాయా, ఇదంతా కూడా దుఃఖాలయం అని చెప్పుకుంటున్నాం కదా. మాయ అంటే ఈ భౌతిక ప్రపంచం అంతా సత్వరజ తమో గుణాలతో నిండి ఉన్నది అని చెప్పుకున్నాం కాబట్టి అంతా కూడా నాలో ఉన్న నచాహం తేష్ వసిస్థత, తేష్ అవసిస్థత అంటే నేను వాటిల్లో స్థితుడై లేను, అంటే నేను ఆ మాయలో లేను. భగవంతుడు ఈ మాయకు అతీతుడు అని మనం చెప్పుకున్నాం. సో అది దాని అర్థము. సో సమస్తము కూడా భగవంతుల్లోనే ఉన్నాయి. ఈ సమస్త విశ్వంలోనూ నేను అవ్యక్తమూర్తిగా వ్యాపించి ఉన్నాను. ఈ సమస్త విశ్వము నా అవ్యక్త రూపంచే వ్యాపింపబడి ఉన్నది. సమస్త ప్రాణులు నాయందే మత్స్థాని, నాలో స్థానితులై ఉన్నారు. ఎవరు? సర్వభూతాలు అందరూ కూడా. నా చాహం తేష్ అవసిస్థత, అంటే నేను కూడా వాటిల్లో లేను. అంటే దాని అర్థం ఏమిటి అంటే ఆ సత్వరజతమో గుణాల మాయలో లేరు అన్నది మనం అర్థం చేసుకోవాలి. అయితే ఇక్కడ గోలోక చాట్ ఒకసారి చూద్దాము. ఇది కొంచెం క్లియర్గా ఉంది. సో నిన్న చెప్పినట్లుగా ఇది మన భూలోకం అన్నమాట. అది క్లియర్గా ఇక్కడ కనిపిస్తోంది. సో పైన మీరు గోలోక చాట్లో వైకుంఠం చూశారు. అక్కడ కారణోదక సాయి విష్ణు, ఆ తరువాత ఆ భగవంతుడు గర్భోదక సాయి విష్ణువుగా ఈ భౌతిక ప్రపంచాన్ని సృష్టించి, ఇందులో బ్రహ్మను సృష్టించారు. ఆయనకి సృష్టి చేసేటటువంటి పనిని బ్రహ్మదేవుడికి అప్పగించారు అని మనందరికీ కూడా తెలుసు. ఆ తర్వాత ఇక్కడ మనం చూసేది ఇందులో అంత క్లియర్గా కనిపించడం లేదు, బట్ ఈ ప్రాంతాల్లో మనకి శ్వేత దీపంలో ఉన్నటువంటి క్షీరోదక సాయి విష్ణు ఇక్కడ కొద్దిగా కనిపిస్తున్నారు, ఫుల్గా లేదు. ఈ పైన ఆయన మన భూప్రపంచంలో ఉన్న జీవరాశులందరిలోనూ పరమాత్మ స్వరూపంలో ఉంటారు. క్షీరోదక సాయి విష్ణు అన్నది మనం ఇక్కడ చూడాల్సిన పాయింట్ అన్నమాట. తర్వాత ఈ సత్యలోకము అంటే బ్రహ్మలోకం, అన్నిటికంటే ఈ భౌతిక ప్రపంచంలో అన్నిటికంటే పైన ఉన్నది బ్రహ్మలోకము. తర్వాత దాన్నే సత్యలోకం అని కూడా అంటారు. ఆ తర్వాత తపోలోక, జనలోక అంటే సప్త ఋషులు, ఆ తర్వాత మహర్లోక, ఇవన్నీ కూడా పైలోకాలు, అంటే మన భూప్రపంచం పైన ఉన్నటువంటి ఉత్తమ లోకాలు. మహర్లోకము, తర్వాత స్వర్గలోకం అంటే ఈ ప్రజాపతులు వీళ్ళంతా, ఈ సప్త ఋషులు, తపోలోకం. ఆ తర్వాతే స్వర్గలోకం, ఇంద్రలోకం అంటే ఇంద్రుడు ఉండేటువంటి స్వర్గలోకం. ఆ తర్వాత భువర్లోకం, ఇది మన భూలోకాలను. భువర్లోకం అంటే ఇక్కడ వీళ్ళు ఉంటారు. తర్వాత భూలోకం మన ప్లానెట్ కింద ఈ కింది లోకాలన్నీ ఉంటాయన్నమాట. సో మనమేమో మధ్యలో ఉంటాము. తర్వాత పైన ఉండేది హయ్యర్ ప్లానెట్స్, సటిల్ అనేది. మనదేమో సటిల్ అండ్ గ్రోస్ అంటున్నారు, సూక్ష్మము మరియు స్థూలము. పైనుండేవన్నీ కూడా సూక్ష్మాలు, కిందుండేవన్నీ కూడా ఓన్లీ స్థూలం అన్నమాట. అంటే
అంటే దాని అర్థం ఏమిటి అంటే స్థూల శరీరం కంటే కూడా సూక్ష్మ శరీరం గొప్పదని మనం అనుకున్నట్లు ఆ సూక్ష్మ అంటే ఏమిటి, సటిల్ బాడీ అంటే మైండ్ ఇంటెలిజెన్స్ అని చెప్పేసి అనుకున్నాము. సో అది సో మన భూప్రపంచం స్థాయి ఎలాంటిది అంటే మనకి స్థూలము సూక్ష్మము రెండును. అయితే పై లోకాల వాళ్ళకి సూక్ష్మము అంటే వాళ్ళు ఎక్కువ బుద్ధి దాని మీద ఉంటుంది వాళ్ళకి అన్నట్లుగా, మన కింది లోకాలు వాళ్ళు ఓన్లీ స్థూల శరీరం, ఇక బుద్ధి మనస్సు ఇలాంటివి తక్కువ అన్నట్లుగా మనం చూడొచ్చు. సో ఏమిటి కింది లోకాలు అంటే అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ లోకము, ఇవన్నీ కూడా ఈ కింది లోకాలు అన్నమాట. సో ఇది గోలోక చాట్లో మన భౌతిక ప్రపంచము. ఇక్కడ క్షీరోదక సాయి విష్ణుని చూస్తున్నాము, ఇక్కడ పరమేశ్వరుని, ఇక్కడ ఇదంతా ఇంక మీకు వివరంగా మొత్తం ఉన్న గోలోక చాట్లో కనిపిస్తుంది. ఆ తర్వాత నిన్న చెప్పినట్లుగా పక్కన రాసినటువంటి కూడా కొంచెం చూసుకుంటే మనకి ఇంకా వివరాలు తెలుస్తాయి. ఇది భౌతిక ప్రపంచం వరకు ఇక్కడ ఉంది. సో ఇది క్లియర్గా పీడిఎఫ్లో కంటే ఈ పార్ట్ ఇక్కడ క్లియర్గా కనిపిస్తుంది. సో ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపింపబడి ఉన్నది అన్న విషయాన్ని ఇక్కడ ఒకసారి మళ్ళీ మనం గుర్తు చేసుకోవచ్చు. అయినను సృష్టించబడిన సర్వప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్యశక్తి యొక్క అద్భుతాన్ని నువ్వు తిలకించు. నేనే సమస్త ప్రాణుల సృష్టికర్తను నిర్వాహకుడిని అయినా నేను వాటిచ్చే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితము కాను. అది దాని అర్థం అన్నమాట. ఇందాక కూడా మనం చూసింది సమస్త మత్సాని సర్వభూతాని, అంత సమస్త భూతాలు అన్ని జీవాలు కూడా మత్స్థాని నాలో స్థితులై ఉన్నారు. అంతా కూడా భగవంతుల్లోనే విశ్వరూపంలో ఉన్నారని చెప్పుకున్నాం కదా ఇంతకు ముందు కూడా ఉన్నారు. న చాహం తేష్ అవశిష్టత అంటే నేను మాత్రం వాటిలో లేను అన్న మాటకి ఇది అర్థం అన్నమాట. నేను సమస్త ప్రాణుల సృష్టికర్తను నిర్వాహకుడును అయినప్పటికీ నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితము కాను అని చెప్పేసి ఈ భౌతిక ప్రకృతి యొక్క ఇన్ఫ్లుయెన్స్లు ప్రభావాలు ఏమిటి ఉన్నవన్నీ కూడా మన మీద ఉంటాయి కానీ భగవంతుడి మీద ఆ ప్రభావాలు ఉండవు అని చెప్పేసి చెప్తున్నారు. తర్వాత సర్వత్రా వీచే బలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు అదేవిధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి. అంత బలమైన గాలి, ఎంతో బలం ఉంటుంది కదా గాలికి తలుచుకుంటే, అలాంటి గాలి కూడా ఎక్కడుంది, ఆకాశంలోనే స్థితమై ఉంది. అలాగే ఈ ప్రాణులంతా కూడా నాయందే స్థితమై ఉంటారు అని చెప్పి చెప్తున్నారు అన్నమాట. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. మయాధ్యక్షేణ ప్రకృతి సూయతే చరాచరం. సో నా యొక్క అధ్యక్షతలో ఈ ప్రకృతి సకల చరాచరం, కదిలేవి కదలనివి అన్ని జీవుల్ని కూడా సూయతే ఉత్పత్తి చేస్తుంది. హేతునానేన కౌంతేయ జగద్విపరివర్తతే. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం చేయబడుతుంది అని చెప్పేసి ఈ శ్లోకాల్లో చెప్తున్నారన్నమాట. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా ఆదర్శకత్వంలో పనిచేస్తూ అన్ని అచర జీవులను ఉత్పత్తి చేస్తుంది. హేతునానేన కౌంతేయ జగద్విపరివర్తతే. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, మళ్ళీ నాశనం చేయబడుతుంది అని చెప్పేసి చెప్తున్నారు ఈ శ్లోకాలు. ఇక్కడ మనం తెలుసుకోవాల్సింది ఏమిటి అంటే మూర్ఖులు నన్ను పరిహసిస్తారు అని చెప్పి అంటున్నారు. అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం
పరం భావం అజానంతో మమ భూతం మహేశ్వరం. అవజానంతి మాం మూఢ అంటే నన్ను తెలుసుకోలేక మూఢులైనటువంటి మనుష్యులు తను ఆశ్రితం నన్ను గుర్తించలేకుండా ఉన్నారు. మనుష్య రూపంలో నేను వచ్చినప్పుడు, తను మనుష్య శరీరంతో నేను వచ్చినప్పుడు, అవజానంతి మాం మూఢ మానుషీం తను ఆశ్రితం, నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకుండా ఉన్నారు. పరంభావం అజానంతో ఈ పరంభావాన్ని తెలుసుకోలేక ఏది మమ భూత మహేశ్వరం, నేను ఈ సకల భూతాలకు మహేశ్వరుడిని అని చెప్పేసిన ఆ పరమభావాన్ని వాళ్ళు తెలుసుకోలేకపోతున్నారు, ఆ దివ్యత్వాన్ని అని చెప్పి ఈ శ్లోకాకి అర్థం అన్నమాట. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతాలకు మహేశ్వరుడైన నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియదు. పరంభావం అజానంతో మమ భూత మహేశ్వరం. సో నేను సకల భూతాలకు మహేశ్వరుడన్న పరమభావాన్ని, దివ్యభావాన్ని వాళ్ళు తెలుసుకోలేకుండా ఉన్నారు. ఎవరు వీళ్ళు అంటే అవజానంతి మా మూఢ మానుషీం తనుమాశ్రితం. సో మనుష్య రూపంలో నేను ఈ శరీరంతో ఉన్నప్పుడు మామూలు మనుషులు నన్ను కొంతమంది మూఢులు గుర్తించలేకుండా ఉన్నారు అని చెప్పి ఈ శ్లోకాలు చెప్తున్నారు. మహాత్మానస్తు మాం పాఠ దైవీం ప్రకృతిం ఆశ్రిత భజంత్యానన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. పాఠ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆది మూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలం నన్నాయందే మనసు లగ్నం చేస్తే వారు నా భక్తిలో నిమగ్నం అవుతారు. భజంత్య అనన్య మనసో. సో ఆ అనన్య చిత్తంతో మనము భజిస్తే జ్ఞాత్వా భూతాది అవ్యయం, వాళ్ళు నన్ను తెలుసుకుంటారు అని చెప్పేసి, నేను ఈ సమస్త సృష్టికి కూడా మూలము అన్నది వాళ్ళు అర్థం చేసుకుంటారు. జ్ఞాత్వా భూతాది అవ్యయం, అవ్యయుడనని నాశనం లేని వాళ్ళని తెలుసుకుంటారు అని చెప్పేసి ఈ శ్లోకాలు. నా దివ్యశక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలం అనేది తెలుసుకుంటారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత భజంత్యా అనన్యా మనసో జ్ఞాత్వా భూతాదిమవ్యయం. సో అనన్య భక్తితో ఎవరైతే మనసును లగ్నం చేస్తారో వాళ్ళు భక్తిలో నిమగ్నం అవుతారు. అంటే అన్నిటికంటే ముఖ్యమైనది భగవంతుణ్ణి మనం తెలుసుకోవటానికి ఏంటి అంటే 2 కారణాలు ముందుగానే చెప్పారు. ఒకటి, ఆ గౌరవం అనేది ఉండాలి. అంటే అసూయ అన్న మాటకు అర్థం ఏమిటి అంటే భగవంతుడైనా గొప్ప ఇదే అనేటటువంటి ఒక భావం మనకి ఉండకూడదు. ఆ గౌరవాన్ని మనం ఉంచి అసూయ లేకపోవటం అంటే ఆ గౌరవాన్ని, ఆ గొప్పతనాన్ని మనం అంగీకరించగలిగి ఉండాలి. ఇది ఏమిటి అది ఏమిటి అనేది మనము క్వశ్చన్ చేయకూడదు. ఉన్న విషయాన్ని చెప్తున్నారు, అది మనము గొప్ప, ఇదేమిటి ఇలాగూ ఆయనైనా గొప్ప అని అలాంటి ఆలోచన లేకుండా మనము ఈ సృష్టి అంతటికి మూలమైనటువంటి భగవంతుడి మీద మనం ఆ గౌరవంతో మొదలు పెట్టాలి. మనకి జన్మనిచ్చిన తల్లిదండ్రుల పట్ల మనకు ఎంత గౌరవం ఉంటుందో, మరి ఈ సృష్టి అంతా కూడా సృష్టించి నడిపిస్తున్న ఈ భగవంతుడి మీద మనకు అసూయ అనేది లేకపోవటం అంటే అది అర్థం. ఆ తరువాత శ్రద్ధ అనేది ఉండాలి. అంటే విశ్వాసము మనం పెంపొందించుకోవాలి అంటే ఆ శ్రద్ధ అనేది ఉండాలి. ఈ 2 కూడా చాలా
ముఖ్యము. ఆ తర్వాత ఇంకొకటి కూడా, భక్తి అంటే ప్రేమ గౌరవం రెండూ ఉన్నప్పుడు అది భక్తి అవుతుంది. శ్రద్ధ అనేది కూడా దానికి జోడించాలి. అది ఉంటేనే మనకి ఈ ప్రేమైన ఇదంతా కూడా మనకి సాధ్యపడుతుంది. సో ఇవన్నీ కలయిక, ఈ ఈ యొక్క భావాల కలయికే భక్తి. అందుకని ఆ భక్తిని మనము పెంపొందించుకోవాలంటే అనన్య భక్తితో నన్నిప్పుడు స్మరించేవాళ్ళు అని చెప్పేసి ఇక్కడ ఈ శ్లోకాలో కూడా చూసాం మనం. ఇంతకుముందు అనన్య మనసు భజంత్య అనన్య మనసు, మనం భగవంతుణ్ణి అనన్య చిత్తంతో మనము అలా భజిస్తే అని చెప్పేసి ఆ భక్తి భావం అన్నమాట అది. జ్ఞాత్వా భూతాదిం అవ్యయం, తెలుసుకుని ఆయన అన్నిటికీ కూడా ఆది మూలము అని తెలుసుకుని అవ్యయుడు అని తెలుసుకుంటే మనకు మహాత్ములు అది తెలుసుకున్న వాళ్ళు అవుతారు అని చెప్పేసి. సో ఎవరు మహాత్ములు అంటే ఇది తెలుసుకోగలిగినటువంటి వాళ్ళు, ఈ జ్ఞానాన్ని సంపాదించినటువంటి వాళ్ళు అని చెప్పి. ఏ జ్ఞానము అంటే జ్ఞాత్వా భూతాదిం అవ్యయం, ఆది మూలానికి సృష్టి అని తెలుసుకుని వాళ్ళు అవ్యయుడు అని తెలుసుకుంటారు. అది ఆ విషయాన్ని మనము గమనించి తెలుసుకుని దానికి గౌరవం చూపించి మనం భగవంతుణ్ణి భజంతి అనన్య చిత్తంతో భజించుట, అది మనము నేర్చుకోవాలి. అందుకని ఇలా భగవంతుడి గురించి ఎలా నేర్చుకుంటాము? ఈ శ్రద్ధ, ఈ భక్తి, ఈ గౌరవం అంటే సతతం కీర్తయంతో మాం యతం తశ్చ దృఢవ్రత నమస్యం తశ్చ మాం భక్త్యా నిత్యాయుక్తా ఉపాసతే. సతతం కీర్తయంతో మాం, నన్ను సతతం కీర్తిస్తూ, అంటే మనం కీర్తనలుగా కానీ భగవంతుణ్ణి కీర్తిస్తూ అంటే ఆయన యొక్క వైభవాలను మనము పాడుకోవచ్చు, చెప్పుకోవచ్చు. అలా సతతం కీర్తయంతో మాం, ఉదాహరణకు ప్రభుపాదలు ఈ మన శ్రీకృష్ణ భగవానుడి గురించి పాశ్చాత్య దేశాల వాళ్ళందరికీ కూడా వివరించి కీర్తనలతోనూ స్మరణలతోనూ చెప్పటంతోనూ ప్రవచనాలతోనూ వాళ్ళందరికీ కూడా భగవంతుడి యొక్క మహిమలను వివరించారు. అది ఆ చిత్రాన్ని ఉదాహరణగా మనము చూస్తున్నాం. అది ఎలాగూ మనం కీర్తించటం, ఎలాగూ మనం భగవంతుడి భక్తి మార్గంలో రావటం అన్నదానికి ఉదాహరణగా సతతం కీర్తయంతో మాం. సో ఎప్పుడు కూడా ఇలా మనము భగవంతుణ్ణి కీర్తిస్తూ యతంతశ్చ దృఢవ్రత, దృఢ సంకల్పంతో మనము ఈ ఈ పనిలో ఇందులో మనం ఉండాలి. దృఢ సంకల్పంతో ఏది ఎప్పుడు భగవంతుడి మీద మనము మనస్సును పెట్టటము. సో ఆ తర్వాత నమస్యంతశ్చ, నమస్కరిస్తూ ప్రణమిల్లుతూ మాం భక్త్యా, నా భక్తిలో నిత్యా ఉక్తా ఉపాసతే, ఎప్పుడు కూడా ఆ ఉపాసనలో నిత్యము కూడా ఉంటేను అని చెప్పేసి చెప్తున్నారు. అది అంటే భక్తి అనేది మనం వృద్ధి చేసుకోవటానికి మనము చేయవలసినది ఏమిటి అన్నది. అయితే ఇది ఫిజికల్గానే మనం ఎప్పుడు కూర్చుని నమస్కరిస్తూ కూర్చోమని కాదు, భగవంతుడి పట్ల మనం ఆ గౌరవాన్ని పెంచుకోవటము. అంటే ప్రతి పనిలోనూ కూడా మనం భగవంతుడి కోసమే చేస్తున్నాము అనేటటువంటి ఒక ఫీలింగ్ మనము డెవలప్ చేసుకోవాలన్నమాట, అభివృద్ధి చేసుకోవాలి. మనలో అది నాటుకుని దానిని పెంచుకోవాలి. అలా భగవంతుడి మీద భక్తి భావాన్ని పెంచుకోవాలి. సో ఈ మహాత్ములు, ఇలాంటి మహాత్ములు ఎవరు? మహాత్ములు అంటే ఇక్కడ చెప్పుకున్నాం కదా, నా యొక్క దివ్యశక్తిని ఆశ్రయించిన మహాత్ములు సమస్త సృష్టికి నేను ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో వాళ్ళు నా మనస్సు నా యందు లగ్నం చేసి
భక్తిలో నిమగ్నమవుతారు. అంటే ఏది చేసినా భగవంతుణ్ణి మనసులో ఉంచుకోవటము. సో ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్యలీలలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ అంటే పని చేస్తూ ఏది చేసినా దృఢ సంకల్పంతో భగవంతుడి కోసమే చేస్తున్నాం అనుకుంటూ దృఢవ్రత అంటే దృఢ సంకల్పంతో పనిచేస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ తర్వాత నిరంతరము వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు. సో సతతం కీర్తయంతో మాం యతం తశ్చ దృఢవ్రత నమస్యం తశ్చ మాం భక్త్యా భక్తితో నాకు నమస్కరిస్తూ కూడా నిత్యాయుక్త ఉపాసతే అలా నిత్యము కూడా వాళ్ళు నన్ను ఉపాసన చేస్తూ ఉంటారు అని చెప్పేసి చెప్తున్నారు. మహాత్ముని కార్యకలాపాలు. సో ఇలాంటి మహాత్ములు వాళ్ళు ఏం చేస్తూ ఉంటారు అంటే మళ్ళీ ఇక్కడ మనకి ఈ కీర్తనలో ఈ శ్లోకంలో భగవంతుడు చెప్పినది ఇంకొకసారి ఇక్కడ మనం స్టెప్స్ వైజ్గా చూద్దాము. కీర్తన సతతం కీర్తయంతో మాం ఎల్లప్పుడూ జపిస్తూ ఉంటాం. దృఢమైన విశ్వాసంతో వాగ్దానంతో ఉండటము. నమస్యంత ప్రణామాలు అర్పించడము. నిత్యాయుక్త ఎల్లప్పుడూ లీనమై ఉండటము. సో అది ఇక్కడ మనం చూసిందనమాట. ఆ 4 సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రత దానిలో దృఢంగా సంకల్పంతో ఉండటం. నమస్కరించటం అంటే ప్రణామాలు అర్పించటం. మాం భక్త్య నా భక్తిలో నిత్యాయుక్త నిత్యము కూడా దాంట్లో లీనమై ఉండటం అని చెప్పేసి ఆ శ్లోకార్థాన్ని మళ్ళీ ఒకసారి ఇక్కడ చూస్తున్నాం. ఇకపోతే ఇతర రకాల ఆరాధకులు కూడా ఉన్నారు అంటున్నారు. వాళ్ళు ఎవరన్నా సో ఇక్కడ మనము మహాత్ములు అంటే ఎలా ఉంటారు, ఏం చేస్తారు అన్నది చూసామన్నమాట. వాళ్ళు ఈ రకంగా చేస్తూ ఉంటారు. ఉదాహరణకు మనము ఇక్కడ శ్రీలా ప్రభుపాద ఆయన చేసిన సేవలను ఉదాహరణకి ఇక్కడ మనకి ఈ చిత్రంలో చూస్తున్నాము. సో భగవంతుని కీర్తిస్తూ తర్వాత భజిస్తున్నారు. వీళ్ళంతా నృత్యం కూడా చేయొచ్చు భగవంతుని కీర్తిస్తూ. అలాగే మనము స్మరించుకోవచ్చు, భగవంతుడి నామాన్ని జపించుకోవటం. ఇవన్నీ కూడా మహాత్ముల యొక్క కార్యకలాపాలు అని ఇక్కడ ఉదాహరణ చూపిస్తున్నారు. తర్వాత ఇకపోతే మహాత్ములు ఎవరు ఏమిటి అన్నది చూసాం. ఇకపోతే ఇతర రకాల ఆరాధకులు ఎవరు? ఓ అర్జున, నేను సూర్యుని రూపంలో వేడిని ప్రసరిస్తాను. నేనే వర్షాన్ని ఆపుతాను, కురిపిస్తాను. నేనే అమరత్వాన్ని మరియు నేనే మృత్యు రూపంలో కూడా వస్తాను. నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థాన్ని కూడా నేనే. సో సూర్యుడి రూపంలో ఉన్నటువంటి వేడి, వర్షము కురిపించటం ఏమిటి, అమరత్వము, మృత్యురూపము, శాశ్వతమైన ఆత్మ, తాత్కాలికమైన పదార్థము అంటే మన శరీరం, అన్నీ కూడా నేనే. సమస్తము కూడా భగవంతుడి యొక్క శక్తియే. ఎందుకంటే మన తాత్కాలిక పదార్థం అంటే పంచభూతాలతో తయారు చేయబడినటువంటి ఈ శరీరం కానీ అందరి యొక్క భౌతిక రూపాలు కానీ అవన్నీ కూడా మరి పంచభూతాలు కూడా భగవంతుని శక్తి అని చెప్పుకున్నాం కదా. అందులో కూడా చెప్పారు కదా, పంచభూతాలతో సహా మనస్సు, అహంకారము, బుద్ధి, అష్ట కూడా నా యొక్క భిన్న ప్రకృతియే అని చెప్పటం జరిగింది. ఇంతకుముందు అధ్యాయాల్లో చూసాం మనము. అది దానినే పరప్రకృతి, అపరప్రకృతి అని కూడా అన్నాము. అంటే ఇదంతానేమో లోవర్ నేచర్ అన్నమాట. ఏది ఇన్ఫీరియర్, మన భౌతిక శరీరం, స్థూల శరీరం. పోతే ఇంకా దానికంటే గొప్పదైనటువంటి భగవత్ శక్తి ఏమో హయ్యర్ నేచర్ అని చెప్పేసి చెప్పుకున్నాము. క్వశ్చన్ కూడా వచ్చింది. సో అంటే ఫైనల్గా మనం చెప్పుకునే పాయింట్ ఏమిటి అంటే అంతా కూడా భగవత్ శక్తియే అనేది. ఇప్పుడు నేను సూర్యుని రూపంలో ఉన్నాను, వర్షం అంటే వివరంగా మనకు ఆ ఐడియా రావటానికి చెప్పటం అన్నమాట. మొత్తం విశ్వం అంతా కూడా భగవత్ శక్తియే అన్నది మనం అర్థం చేసుకోవటానికి. అంతేకాని ఇదేదో గొప్పగా చెప్పుకున్నట్లుగా మనం భావించకూడదు. నేనే అది చేస్తాను, నేనే ఇది చేస్తాను అంటున్నారనేటటువంటి అసూయాభావం లేకుండా విషయాన్ని మనం అర్థం చేసుకోవాలన్నమాట. సో మొత్తం
మొత్తం మనం కళ్ళ ముందు ఉన్నది, మనకి కళ్ళ ముందు లేనిది, మనకు అర్థమయ్యేది, అర్థం కానిది అంతా కూడా భగవత్ శక్తియే. సో అది ఇక్కడ మనం గమనించవలసినటువంటి విషయం. నేనే శాశ్వతమైన ఆత్మను, నేనే తాత్కాలికమైనటువంటి శరీరం పదార్థాన్ని కూడా నేనే. అంటే భౌతిక పంచభూతాలతో తయారైన శరీరం కూడా నేనే. వేదాలలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాగాదులచే పూజిస్తారు. యజ్ఞశేషమైన సోమరసపానం చేయటం ద్వారా పాపాలన్నీ పోయి పవిత్రులైన వీరు స్వర్గలోకాలకు పోవటానికి ఆశిస్తారు. వారి పుణ్యకర్మల ఫలంగా వారు స్వర్గాధిపతి అయిన ఇంద్రుని లోకాలకు వెళ్తారు మరియు దేవతల విలాసాల భోగాలన్నీ కూడా అనుభవిస్తారు. అంటే యజ్ఞయాగాదులు చేస్తే మనకు స్వర్గలోక పాపాలు అన్నీ పోయి వాళ్ళు పవిత్రులై స్వర్గానికి వెళ్ళాలి అని వాళ్ళు కోరుకుంటారు. అలాగే వాళ్ళు పుణ్యకర్మల ఫలితంగా స్వర్గాధిపతి అయిన ఇంద్రుని యొక్క లోకానికి వెళ్తారు అని చెప్పేసి చెప్తున్నారు. సో అక్కడికి వెళ్ళి స్వర్గలోక సుఖాలన్నీ కూడా అనుభవిస్తారు అని చెప్తున్నారు. స్వర్గలోకంలోని భోగాలన్నీ అనుభవించటచే వారి పుణ్యఫలం అంతా కూడా కరిగిపోతుంది. కరిగిపోయిన తర్వాత వాళ్ళు మళ్ళీ తిరిగి భూలోకానికి వస్తారు. సో స్వర్గలోక ప్రాప్తి మనకు పర్మనెంట్ కాదు అన్నది మనం ఇక్కడ తెలుసుకుంటున్న విషయం అన్నమాట. సో మనం స్వర్గానికి వెళ్తాము అనుకుంటాం, మంచిదే. ఎందుకు స్వర్గానికి వెళ్దాం అనుకుంటున్నామంటే అక్కడ సుఖంగా అన్నీ బాగుంటాయని. అయితే మన పుణ్యం అంతా కరిగిపోయే వరకు అక్కడ సుఖాలు అనుభవిస్తాము. అదంతా కరిగిపోయిన తర్వాత మళ్ళీ తిరిగి మనము ఈ భౌతిక ప్రపంచానికి తిరిగి వస్తాం. సో ఈ విధంగా భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు. అంటే మనము ఈ భోగ వస్తువులు స్వర్గప్రాప్తి కోసం ఈ వైదిక కాండలు కనుక ఆచరించే వాళ్ళు మళ్ళీ భూలోకానికి వస్తారు అని చెప్పేసి చెప్తున్నారు. మనకి ఇక్కడ దానికి ఉదాహరణగా ఈ జయంట్ వీల్ చూపిస్తున్నారు. ఈ చక్రం పైకి వెళ్తే మనకి అత్యద్భుతంగా మొత్తం అంతా కూడా కనిపిస్తుంది. అంతా మనం పుణ్యాలు చేసుకుని పైకి వెళ్తాం. అంతా కనిపించిన తర్వాత మళ్ళీ మనం తిరిగి కిందకి రాక తప్పదు, అంటే భూ ప్రపంచంలోకి రాక తప్పదు అన్న విషయానికి ఉదాహరణగా ఇక్కడ ఇది చూపిస్తున్నారన్నమాట. అయితే తర్వాత చెప్పే విషయం ఏమిటి అంటే అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. అనన్యాశ్చింతయంతో అత్యంత చింతతో నన్ను ఏ జన పర్యుపాసతే ఎవరైతే నన్ను ఉపాసన నా మనస్సును నా యందు నింపి ఉంటారో తేషాం నిత్యాభియుక్తానాం వాళ్ళను నేను అన్నీ కూడా యోగక్షేమం వహామ్యహం వాళ్ళ యోగక్షేమాలన్నీ కూడా నేను సమకూర్చుతాను, అన్నీ కూడా వాళ్ళకి చూసి పెడతాను. సో నిత్యాభియుక్తానాం ఎప్పుడు కూడా వాళ్ళ యోగక్షేమాలు నేను చూసి పెడుతూ ఉంటాను. నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనస్సు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, ఉన్నది సంరక్షిస్తాను అని చెప్తున్నారు. అంటే వాళ్ళ యోగక్షేమాలను నేనే చూసుకుంటాను అని చెప్తున్నారు. ఎవరి యోగక్షేమాన్ని అనన్య చింతనతో ఏ జన పర్యుపాసతే అట్లా నిత్యము ఉపాసన చేసేవాళ్ళను అనన్య చింతనతో భగవంతుని ధ్యానించేవాళ్ళు. ధ్యానించటం అంటే కూర్చుని ధ్యానించక్కర్లేదు. భగవంతుని మీద ఆ మనస్సును ఎవరైతే నిలపగలుగుతారో అనన్య చింతనతో వాళ్ళ చిత్తాన్ని అని చెప్పి మనం అర్థం చేసుకోవాలి. అందుకనే ఉదాహరణకు కొంతమంది భక్తుల్ని ఇక్కడ చూపించారు. సుధాముడు, ఆ సుధాముడు కూడా ఇక్కడ వాళ్ళిద్దరూ గురుకులంలో కలిసి చదువుకున్నప్పుడు సుధాముడు ఏదో ప్రశ్న అడిగితే చెప్పలేకపోతే
శ్రీకృష్ణుడికి తెలిసినా కూడా సుధాముడు చెప్పలేదు కదా, తను చెప్తే మళ్ళీ బాధపడతాడేమోనని చెప్పకుండా ఉండటం జరిగితే, అయితే గురువుగారు ఇద్దరికీ కూడా పనిష్మెంట్ ఇచ్చారు, ఏదో అడవిలోకి వెళ్ళి ఏదో తీసుకురావాల్సిందిగా. అయితే వెళ్తే అక్కడ గాలి వాన వీటన్నిటితో వాళ్ళు చిక్కుకుంటారు. వచ్చే ముందు గురుపత్ని వాళ్లకు అటుకులో శనగలో ఏవో ఇవ్వటం జరుగుతుంది. అయితే అవి సుధాముడు ఇద్దరు చెట్టు కొమ్మ మీద కూర్చుంటారు, ఈ గాలివాన పెద్దది వస్తూ ఉంటే. అప్పుడు సుధాముడు కృష్ణుడికి ఆకలిగా ఉండి శ్రీకృష్ణుడికి పంచుకోకుండా మొత్తం తినటం జరిగిందని, ఆ తరువాత సుధాముడు పెరిగిన తర్వాత ఆయన దారిద్ర్యంలో చిక్కుకోవటము, ఆ భార్య సలహా ప్రకారం భగవంతుడి దగ్గరికి రావటం, వచ్చినా కూడా ఆయన అడగకుండా విషయాన్ని భక్తితో ఆయన దర్శనం చేసుకుని వెళ్ళటం, భగవంతుడు కాబట్టి ఆయన అన్నీ గ్రహించి ఆయనకి ఐశ్వర్యాన్ని ఇవ్వటము, ఇదంతా మనకి తెలిసిన కథే. సో అది అంటే భక్తి భావాన్ని ఆయన చూపించినందుకు ఆయనకు వచ్చినటువంటి ప్రతిఫలము. అలాగే ఇంకా ఉదాహరణ, 5 సంవత్సరాలు పుట్టినప్పటి నుంచి, పుట్టక ముందు నుంచి నారద మహర్షి నోటి నుంచి భగవంతుడి మహిమలను విన్న ప్రహ్లాద మహారాజు, ఆయన విష్ణుమూర్తి పట్ల ఆయన భక్తి, ఎన్ని రకాల కష్టాలకు గురి చేసిన తండ్రి నారాయణ నామస్మరణం పెదవుల మీద నుంచి వదలనటువంటి అనన్య చింతనతో ఉన్న భక్తికి ఉదాహరణ ప్రహ్లాదుడు. సో అలాంటి వాళ్ళ యోగక్షేమాలను నేనే చూస్తాను. మరి భగవంతుడే ప్రతిసారి ఆయనను చంపటానికి ప్రయత్నాలు జరుగుతున్నప్పుడు వచ్చి రక్షించింది ఎవరు అంటే భగవంతుడేను. అది మనకి ఉదాహరణగా ఈ చిత్రాలను ఇక్కడ చూపిస్తున్నారు. సో ఎవరైతే ఇలా అనన్య చింతనతో నా పర్యుపాసనలో ఉంటారో వాళ్ళ యొక్క యోగక్షేమాలను నేనే చూస్తాను. యోగక్షేమాలంటే ఏమిటి? వాళ్ళకు ఉన్నదాన్ని రక్షించటము, లేని దాన్ని ఇవ్వటము అని చెప్పి ఇక్కడ ఉదాహరణ చూపిస్తున్నారు. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రత భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. సో ఇందులో కూడా ముఖ్య శ్లోకాలు చాలా ఉన్నాయి. అనన్యాస్ చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. అది ఒక ముఖ్య శ్లోకము. ఈ పైవి కూడా ముఖ్య శ్లోకాలన్నీ ఉన్నాయి ఇక్కడ. సో అన్నీ కొంచెం రాజవిద్య రాజగుహ్యం ఇది ముఖ్య శ్లోకమే. మయా తతం ఇదం మయాధ్యక్షేణ ప్రకృతి. రాజవిద్య రాజగుహ్యం ఇవ్వలేదు, బట్ మయాధ్యక్షేణ ప్రకృతి అని మనం చూసాము. సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. సో అది ముఖ్య శ్లోకమే. అవజానంతి మాం మూఢాం ఇది ఒక ముఖ్య శ్లోకం. తరువాత మహాత్మానస్తు మాం పార్థ, అది మహాత్ములు ఎవరు అన్నది. సతతం కీర్తయంతో మాం, అది ముఖ్య శ్లోకమే. సో ఇంకపోతే అనన్యాస్ చింతయంతో మాం, ఇది ముఖ్య శ్లోకమే. ఆ తరువాత యాంతి దేవవ్రత దేవాన్ పితॄన్ యాంతి పితృవ్రత భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలు ఆరాధించేవారు పితృలోకాలకు వెళ్తారు, భూత ప్రేతములను అర్పించువారు అలాంటి వాటిల్లో పుడతారు, మరియు నా భక్తులు నన్నే చేరుకుంటారు. సో ఎవరిని పూజిస్తే మనం వాళ్ళ దగ్గరికి వెళ్తాము అన్నట్లుగా, దేవతలను పూజిస్తే దేవతల దగ్గరికి వెళ్తాం, భూత ప్రేతాలను పూజించే వాళ్ళు కూడా కొందరు ఉంటారు,
వాళ్ళు భూత అలాంటి వాళ్ళల్లో పుడతారు, భక్తులు నా భక్తులు మాత్రం నన్నే చేరుకుంటారు అని చెప్పేసి భగవంతుణ్ణి చేరుకుంటారని ఇందులో చెప్తున్నారు. సో ఇది కుచేలుడు, శబరి, శ్రీరాముల దగ్గర శబరి, గజేంద్ర మోక్షంలో పూర్వజన్మది వృత్తాంతం చివర్లో ఆ మొసలి నోట్లో కాలు చిక్కుకున్నప్పుడు ఆయనకు గుర్తొచ్చి శ్రీహరిని ప్రార్థిస్తే ఆయన వచ్చి రక్షించిన ఉదంతం గజేంద్ర మోక్షం. ఈ మూడు వాళ్ళు ప్రేమతో భగవంతుడికి ఇచ్చింది. ఇది ఇక్కడ ముఖ్యమైనది మనం చూడబోతున్నాం శ్లోకం. అంటే ప్రేమతో కుచేలుడు వచ్చి ఏమి ఇవ్వగలిగారు? ఏమీ లేదు. ఆయన అటుకులు మాత్రమే అతి కష్టం మీద ఉన్నవన్నీ ఆయనకు అటుకులే. ఆ సమయంలో ఇంట్లో ఇంకేమీ లేవు. ఆ అటుకుల్ని భగవంతుడికి తీసుకొచ్చారు. అది ఇవ్వదగింది కాదేమో అనేటటువంటి ఒక రకమైనటువంటి సందేహంతో అది ఇవ్వలేకపోయారు కూడా. భగవంతుడే అది నువ్వు తెచ్చావు కదా అని చెప్పి తడిమి చూసి ఆయన తీసుకోవటం మనకి కథలో తెలుసు. అలాగే శబరి ఆవిడ యొక్క పళ్ళు అన్నీ ఏరి తీసుకొచ్చి ఒక్కొక్కటి తిని రుచి చూసి కూడా ఆవిడ ఇవ్వటం జరిగింది. ఆవిడ యొక్క భక్తికి అది చిహ్నమని భగవంతుడికి తెలుసు కాబట్టి ఆవిడ తిన్న పండైనా ఆయన తిని తీసుకున్నారు అనేది చూస్తాము. ఆ తర్వాత ఈ గజేంద్రుడు ఆ సమయంలో ఏమీ లేకపోతే అక్కడ తామర పువ్వును తీసి భగవంతుడికి సమర్పించుకోవటం కృతజ్ఞతగా వచ్చి తనను రక్షించినందుకు భగవంతుడికి ఆ ప్రేమతో కృతజ్ఞతతో తామర పువ్వును సమర్పించడం. సో ఎవరైతే ప్రేమతో తనకి ఆర్తితో ఇస్తారో అది భగవంతుడికి ముఖ్యం అని చెప్పి ఆయనే ఇక్కడ స్వయంగా ఈ శ్లోకంలో చెప్పారు. భక్తి చాలా సరళమైనది, అంటే భక్తి అనేది ముఖ్యం. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనా. అంటే ముఖ్య శ్లోకం అన్నమాట ఇది. పత్రం పుష్పం ఫలం తోయం అంటే ఆకైనా పువ్వైనా పండైనా నీరైనా, తోయం అంటే నీరు, నీరైనా సరే యోమే భక్త్యా ప్రయచ్చతి నాకు ఎవరైతే భక్తితో ఇస్తారో తదహం భక్తి ఉపహృతం అశ్నామి ప్రయతాత్మనః నేను దానిని సంతోషంగా స్వీకరిస్తాను అని చెప్పేసి భక్తితో ఇస్తే నేను సంతోషంతో స్వీకరిస్తాను అని ఈ శ్లోకానికి అర్థం అన్నమాట. సో భగవంతుడికి మనం ఏమి ఇచ్చాము, ఎన్ని రకాల విందు భోజనాలు చేసి ప్రసాదం పెట్టాము అని కాదు, ఎంత భక్తితో సమర్పించాం. భక్తితో ఇస్తే నీరైనా నాకు, ఆకైనా సరే నాకు భక్తితో ఇస్తే నాకు అది సంతృప్తి, సంతోషంగా నేను స్వీకరిస్తాను అని చెప్పేసి చెప్తున్నారు. ఇక్కడ మనకు ఈ పండ్లు అమ్మే వాళ్ళు ఒకళ్ళు రావటము, శ్రీకృష్ణుడి చిన్నతనంలో ఆ రోజుల్లో ఏంటంటే ధాన్యము అది ఇస్తే పండ్లు ఇవ్వటము, ఇంకా అలాంటి సిస్టమ్ ఉండేది. మనం బార్టర్ సిస్టమ్ అంటూ ఉంటాము, అంటే ఒక వస్తువు ఇచ్చి ఇంకో వస్తువు తీసుకోవటం. అలాగే ధాన్యం ఇస్తే ఈ కొనుగోళ్ళు విక్రయవేత్తలంతా వచ్చినప్పుడు ధాన్యం ఇస్తే వాళ్ళు అమ్మేవి ఇచ్చి వెళ్తూ ఉండేవారు. సో ఈ పండ్లు అమ్ముకునే వాళ్ళకు కూడా ధాన్యం ఇస్తే వాళ్ళు పండ్లు ఇస్తూ ఉండేవారు. అయితే ఇది చిన్నప్పటి నుంచి కృష్ణుడు చూడటము, తల్లి చేయటం, యశోదాదేవి ఈవిడ వచ్చినప్పుడు తన చిన్న చేతులతో ఆయన ధాన్యాన్ని తీసుకువెళ్తే చివరికి అన్నీ ఆ చిన్ని చేతులు లో ఏమీ పట్టక అన్నీ జారిపోతే చివరికి 3 అంటే 3 ధాన్యపు గింజలు మిగిలితే ఆవిడ భగవంతుని యొక్క లీలా మనోహర రూపానికి ముగ్ధురాలే భక్తితో ఆవిడ ఉన్న పళ్ళన్నీ కూడా ఎంతవరకు ఆయన పట్టుకోగలిగితే అన్నీ ఆవిడ ఇవ్వటం వల్ల ఆవిడ బుట్టలో చూస్తే తర్వాత ఈ రత్నాలు ఇవన్నీ కూడా నిండిపోయి ఉన్నాయి అని ఒక భాగవతంలో ఒక కథ ఉంది. ఆ కథ గురించి ఇక్కడ మనం చూస్తున్నాము. అంటే భక్తితో మనం ఇస్తే మన దగ్గర ఏది ఉంటే అది దానికి భగవంతుడు సరి అయినటువంటి
మనకి ప్రతిఫలాన్ని అందిస్తారు అన్నదానికి గుర్తుగా ఇక్కడ ఈ బొమ్మను చూపిస్తున్నారు. ఇక్కడ ఈ శ్లోకం యొక్క అర్థం అదనమాట. నువ్వు ఆకైన పండైన నీరైన పుష్పం అయినా సరే, ఏది ఇచ్చినా సరే నాకు భక్తితో ఇస్తే నేను సంతోషంగా స్వీకరిస్తాను. ఏమి ఇచ్చామన్నది కాదు, ఎటువంటి భావంతో ఇచ్చాము. భావప్రియుడు భగవంతుడు. వాట్ ఆర్ ద థింగ్స్ టు బి ఆఫర్డ్ టు కృష్ణ. కృష్ణుడికి ఏమిస్తాము అంటే తులసి కానీ, పండు కానీ, పువ్వు కానీ, ఆకు కానీ అన్నారు. ఆకుల్లో తులసి రాణి అంటే ఆవిడ యొక్క భక్తికి ఆ భగవంతుడికి తులసి అంటే ఎక్కువ మక్కువ అని చెప్తారు. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. సో కుంతిపుత్ర, నీవు ఏ పని చేసినా, ఇది ఇక్కడ మనం ముఖ్యంగా గమనించవలసినటువంటి విషయం ఉంది. ఇది ముఖ్య శ్లోకము. యత్ కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్. ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానం చేసిన దదాసి యత్ తపస్యసి కౌంతేయ. ఏ తపస్సు ఆచరించిన తత్కురుష్వ మదర్పణం. వాటిని నాకు అర్పించు, నాకు అర్పించి చెయ్యి. సో ఇక ఒక్కటే మాట మనం ఏ పని చేసినా అదొకటి గుర్తుంచుకుంటే చాలు. ఇంకా ఏది తిన్నా, ఇంకా మనం మిగిలింది ఏది కూడా మనం గుర్తుంచుకోకపోయినా ఈ ఒక్క మాట గుర్తుంచుకున్నా సరిపోతుంది. ఏ పని చేసినా అది నాకు సమర్పించి చేయి అని చెప్పేసి మనం అదొక్కటి గుర్తుంచుకుంటే మనకు అసలు మొత్తం కూడా అన్నీ కరెక్ట్ అయిన మార్గంలోకి వెళ్తాము. సో ఏ పని చేసినా ఇంకా వివరంగా మనం శ్లోకాన్ని చూడాలి అంటే ఏది తిన్నా భగవంతుడికి అర్పించుతున్నాం అనుకుని తినటం. యజ్ఞంలో ఏది సమర్పించినా, ఇక్కడ మనం ముఖ్యంగా గమనించాల్సింది ఏమిటి అంటే యజ్ఞం అంటే అగ్నిలో సమిధలు వేస్తూ చేసే యజ్ఞం కరెక్టే. కానీ ఈ రోజుల్లో ఎస్పెషలీ మన కలియుగంలో యజ్ఞం అంటే నామస్మరణని, భగవన్ నామస్మరణ అని చెప్పుకున్నాం. ఏ పని అయినా భగవంతుడికి అర్పిస్తున్నాను అని చేస్తే అది యజ్ఞంతో సమానం. అందుకని యజ్ఞం అంటే ఆ యజ్ఞమే నిజంగా అగ్నిలో సమిధలు వేస్తూ చేసే యజ్ఞమే కాదు. ఏ పనైనా మనము భగవంతుడికి అర్పిస్తున్నాము అనుకుని చేస్తే అది యజ్ఞంతో సమానం. ఏది దానం ఇచ్చినా, ఏ తపస్సు ఆచరించినా అన్నీ కూడా నాకు సమర్పించి చేయుము. సో ఇది ముఖ్య శ్లోకము. ఇది మనము గుర్తుంచుకోవాల్సింది. చాలా క్లియర్గా మనకి భక్తి మార్గం అంటే ఏమిటి అన్నది ఈ ఒక్క శ్లోకంలో మనకు అసలు అర్థమైపోవాలి. ఏ పని చేసినా ఇక ఒక్క మాట మనం గుర్తుంచుకుంటే ఆ మాటను పట్టుకుని మనం ఆ మార్గంలోకి వెళ్ళటానికి ప్రయత్నించాలన్నమాట. సో ఈ పని చేసిన అన్న మాటను పదే పదే మనము గుర్తు చేసుకుంటూ ఉండాలి. ఈ భక్తి అనేది ఎలా పెంచుకోవాలి మనందరికీ వచ్చేటటువంటి పెద్ద డౌట్ అది. సో ఏ పని చేసినా భగవంతుడి కోసమే చేసి, భాగవత ధర్మంలో కూడా చివరిలో ఉద్ధవ గీత అంటారు. అందుకే ఇలా ఆల్మోస్ట్ భగవద్గీత అంతా ఎలా అయితే అర్జునుడికి చెప్పారో, ఉద్ధవుడు కూడా ఎన్నో ప్రశ్నలు అడిగితే శ్రీకృష్ణ భగవానుడు ఆ 10వ అధ్యాయం 10వ స్కందం చివరి నుంచి 11లో కూడా చెప్తూ వస్తారు. అందులో అంతా చెప్పిన తర్వాత చివరికి భాగవత ధర్మం అని చెప్పేసి 2 విషయాలు చెప్తారు. ఏమిటి అంటే అసలు ముందు శ్రద్ధ అనేది ఉండాలి దేనికైనా. అది ఆ తర్వాత శ్రద్ధతో అందరిలోనూ నన్ను చూడు 1, 2 ఏదైనా సరే నాకు చేసుకో, ఏ పని చేసినా నాకు అన్నట్లుగా. ఆ 2 విషయాలు చివరికి భాగవత ధర్మం అని చెప్పి మనకి చెప్పిన విషయాలన్నీ కూడా సమీక్షించి ఆ 2 మాటల్లో మనము గుర్తుంచుకోవచ్చు అన్నమాట. అలాగే ఇక్కడ ఏ పని చేసినా వాటిని నాకు సమర్పించి చేయమన్న ఒక మాట మనం గుర్తుంచుకోగలిగితే, అన్నీ గుర్తుంచుకోలేకపోయినా కూడా, అందుకే మహాత్ములు వీళ్ళు కూడా అనేది భగవద్గీతలో ఒక్క శ్లోకం అయినా సరే మనం పాటించగలిగితే అది చాలు. అన్నీ మనము నేర్చుకుని వేయటం అది మంచిదే. ఎందుకంటే అవన్నీ కూడా మనము నేర్చుకున్న కొందికి మనం ఆచరించడానికి ప్రయత్నిస్తామనేటటువంటి ఒక ఉద్దేశ్యంతో కనీసం ఒక్క శ్లోకాన్నైనా మనము ఆచరించగలిగితే మనము చాలా వరకు ఆ మార్గంలోకి వెళ్ళగలుగుతాం.
సో ఏ పని చేసినా నాకు సమర్పించి చెయ్యి అనేటటువంటిది చాలా ముఖ్యమైనటువంటి మాట. ఏ చిన్న పని అయినా సరే అనేది మనం నిత్యము గుర్తు చేసుకుంటూ ఉండాలి. శుభాశుభ ఫలైరేవం మోక్షసే కర్మబంధనై సన్యాసయోగయుక్తాత్మా విముక్తో మాం ఉపైష్యసి. అన్ని పనులను నాకే అర్పితం చేయటం ద్వారా నీవు శుభ అశుభ ఫలితముల బంధనముల నుండి విముక్తి చేయబడతావు. సో భగవంతుడికి అన్ని అర్పించాలి, ఏ పని చేసినా ఆయనకు అర్పించేద్దాము అనుకుంటున్నాము, దానివల్ల ఏమిటి ఉపయోగం అని ఎవరైనా మనకు ఆ డౌట్ కనుక వచ్చింది అంటే ఇదిగో ఇది దానివల్ల ఉపయోగం అని మనం చూడొచ్చు. శుభాశుభ ఫలైరేవం మోక్షసే కర్మబంధనై. అన్ని పనులు నాకే అర్పితం చేయటం ద్వారా నీవు శుభ అశుభ ఫలితముల బంధనముల నుండి విముక్తి చేయబడతావు. ఆ కర్మబంధాల నుంచి మనకి మోక్షం లభిస్తుంది. సన్యాసయోగయుక్తాత్మా విముక్తో మాం ఉపైష్యసి. సన్యాసంచే మనస్సు నాయందే లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు. క్లియర్గా చెప్పారు ఇక్కడ. అలా మనం అన్ని పనులు భగవంతుడికి అర్పితం చేస్తున్నాము అన్నట్లుగా చేస్తే మనము ఈ అశుభము శుభము ఈ ఫలితాలన్నిటి ఈ బంధాలన్నిటి నుంచి విముక్తి కలుగుతుంది. ఒకటి. రెండు, సన్యాసంతో మనస్సు నాయందే లగ్నమై, అప్పుడు మనకి భగవంతుని మీద మనస్సు లగ్నమై మన కోరికల మీద మన భౌతిక వాంఛల మీద నాకే ఫలితం రావాలనేటటువంటి ఆ స్వార్థ మెంటాలిటీ అవన్నీ కూడా తగ్గి మనకు సన్యాసము కొంచెం వైరాగ్యం అనేది కలుగుతుంది. ఆ వైరాగ్యము సన్యాసంతో మనము స్వార్థరహితమైన స్థితికి వెళ్ళగలుగుతాము, విముక్తులమై ఇప్పుడు భగవంతుణ్ణి చేరుకోగలుగుతాం. సో అలా వెళ్ళాలి, విముక్తి పొందాలి అంటే భగవంతుడి మీద మనసు లగ్నం కావాలి అంటే అన్ని పనులు భగవంతుడికి అర్పితం చేయటం ద్వారా మనకది కలుగుతుంది అని చెప్పేసి చెప్తున్నారు. దానికి శ్రద్ధ భక్తి అవసరము. అది చేయటానికే మనం ఇక్కడ ఈ ఉదాహరణకు ఈయన భగవంతుడికి ఈ విధంగా ఆయన భగవంతుడికి అర్పించటం అన్నమాట. పుష్పాన్ని అర్పిస్తున్నారని చూస్తున్నాము, అన్ని పనులు కూడా అర్పించాలి. అలా భగవన్నామ స్మరణ మన నోటి మీద ఉంటే మనకి ఆ భక్తి ఆ శ్రద్ధ కలగటానికి అవకాశం ఉంటుంది. అప్పుడు అన్ని పనులు కూడా మనం భగవంతుడికి చేస్తున్నాము అనేటటువంటి భావాన్ని మనము పెంచుకోవచ్చు. ఆ భగవన్నామ స్మరణ కూడా భగవంతుడి కోసమే చేస్తున్నాము. సో మనం క్లియర్గా రాసుకుని ఒక పాయింట్స్గా మనం చూస్తే చాలా క్లియర్గా చెప్పటం జరిగిందనమాట. అన్నీ కూడా భగవంతుడు ఏం చేస్తే భక్తి ఉండాలి, భక్తి ఎలా కలగాలి, కలగాలంటే ఏం చేయాలి, ఆ తర్వాత ఆ భక్తి మార్గంలో నువ్వు పడితే నీకు వచ్చేటటువంటి ఉపయోగం ఏమిటి అన్నీ కూడా చాలా వివరంగా ఈ అధ్యాయంలో వివరించారు. సమూహం సర్వభూతేషు నమే ద్వేష్యోస్తి నా ప్రియ ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యహం. నేనెవరి పట్ల పక్షపాతం కానీ లేదా విరోధ భావంతో కానీ ఉండను. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. మనం ఇంతకుముందు కూడా చూసాం సుహృదం సర్వభూతానాం అన్నది. ఏది నేను అందరి సమస్త భూతాలకు శ్రేయోభిలాషిని నేను, అందరి మంచిని నేను కోరుతాను. నాకెవ్వరి మీద పక్షపాతం లేదు, విరోధ భావం అంతకంటే లేదు. సర్వ ప్రాణుల అందరూ కూడా నాకు సమానమే. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను. మరి ఎవరైతే ఎంత ప్రేమ చూపిస్తే దానికి భగవంతుడు ఆ భక్తికి ప్రతిఫలం ఇవ్వాలి. అందుకని ఎవరైతే భక్తి ఆ మార్గంలో అంత ప్రేమతో భగవంతుడిని ఆరాధించే వాళ్ళు నా యందే ఉంటారు, నేను వాళ్ళందే ఉంటాను అని చెప్తున్నారు. ఇక్కడ ఉదాహరణకు మనకి గోపికలు గోపాలురు వీళ్ళని చూపిస్తున్నారు. గోపాలురు వాళ్ళని మించిన భక్తికి ఇంకెవ్వరు కూడా ఇంకెవరు సాటిరారు. ఎందుకు అంటే వాళ్ళకి భగవంతుడు అన్నది తెలియకపోయినప్పటికీ అలా భగవంతుడి మీద వాళ్ళు అత్యంత ప్రేమని
భక్తిని చూపించారు కాబట్టి వాళ్ళ ఎన్నెన్నో జన్మల పుణ్యంతో వాళ్ళు ఈ రకంగా గోపీ గోపాలకులుగా పుట్టారని, వాళ్ళకు ఆ రకంగా భగవంతుడితో ఆడుకునేటటువంటి అదృష్టం ఈ బృందావన వ్రజజనులందరికీ కలిగిందని చెప్తారు భాగవతంలో. అందుకని వాళ్ళకి చివరికి అలాగే మోక్షం కూడా వచ్చింది. ఆ భాగ్యం కలిగిన తర్వాత వాళ్ళకి మోక్షం కూడా వచ్చింది. సో ఈ గోపీ గోపాలుని ఉదాహరణగా చూపిస్తున్నారు. అంటే ప్రేమతో నన్ను ఆరాధించే భక్తులు వాళ్ళు నా యందే ఉంటారు, నేను వారి యందే ఉంటాను. నాకు సమస్తం అందరూ సమానులే, కానీ అక్కడ నా మీద ప్రేమ చూపించిన వాళ్ళకి అది వాళ్లకు వచ్చేటటువంటిది అని చెప్పేసి ఇక్కడ చెప్తున్నారు. మనం ఇదేదో నాకు ఇష్టము, ఇది నాకు ప్రియము అనుకుంటాము. అంతకంటే మంచిది, బెటర్ అయింది, మెరుగైనది నీకు ఇస్తాను, నన్ను నమ్ము అని చెప్పేసి ఇక్కడ ఉదాహరణగా భగవంతుడు మనకి చెప్తున్నట్లుగా. అంటే ఈ భౌతిక ప్రపంచంలో ఉన్నది నాకు, ఈ సుఖాలు నాకు ఇష్టమని మనలాంటి వాళ్ళందరం అనుకుంటూ ఉంటే భగవంతుడి దగ్గర ఇంకా మనం అత్యంత వీటికి సంబంధం లేనటువంటి నిత్యానందాన్ని పొందేటటువంటి అనుభూతి మనకి భగవంతుడి దగ్గర లభిస్తుంది. అది నా దగ్గర ఉంది అని చెప్తున్నట్లుగా మనకి ఇక్కడ చిన్న ఉదాహరణగా చూపిస్తున్నారు. క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిన వాళ్ళు ధర్మాత్ములుగా అవుతారు, మరి శాశ్వతమైన శాంతిని పొందుతారు ఇలా భక్తితో ఉన్నవాళ్ళు అని చెప్పి. భక్తులు వాళ్ళు త్వరలోనే ధర్మాత్ములు శాశ్వత శాంతిని పొందుతారు, భగవంతుణ్ణి పొందగలిగిన వాళ్ళు. ఓ కుంతిపుత్ర, నా భక్తుడు ఎన్నటికీ నష్టానికి గురికాడు అని నువ్వు ధైర్యంగా ప్రకటించవచ్చు. కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. సో నా భక్తులు ఎప్పటికీ కూడా ఏ నష్టానికి గురికారు. ఉదాహరణకి ఇక్కడ ప్రహ్లాద మహారాజు యొక్క వృత్తాంతం చూపిస్తున్నారు. నరసింహస్వామి అవతారంలో వచ్చి హిరణ్యకశ్యపుణ్ణి వధించటం ఇక్కడ చూసాము. ఆ తరువాత అందరూ కూడా ఆయన రూపానికి భయపడుతూ ఉంటే ప్రహ్లాద మహారాజు భక్తితో నమస్కరిస్తూ వెళ్ళి ఆయన దగ్గరకు వెళ్ళి ఆయన ఒడిలో కూర్చోటం మనం తర్వాత చూస్తాము. ఆయన వెళ్ళటాన్ని చూపిస్తున్నారనమాట. దుఃఖాలు కష్టాల నుంచి మనకి స్వేచ్ఛ. క్షిప్రం భవతి ధర్మాత్మ. సో వాళ్ళు త్వరలోనే ధర్మాత్ములు శాశ్వతమైన శాంతిని పొందుతారు. నా భక్తులు ఎప్పుడు కూడా నష్టానికి గురికాడని నువ్వు ధైర్యంగా చెప్పవచ్చు, ప్రకటించవచ్చు. భగవంతుణ్ణి నమ్ముకుంటే మనకెప్పటికీ కూడా నష్టం అనేది లేదు అన్నది మనం ఇక్కడ తెలుసుకోవచ్చు. తర్వాత ఆయన ప్రహ్లాదుడు ఏ రకంగా అయితే తండ్రి ఎక్కడున్నాడు నీ దేవుడు అంటే అంతా ఉన్నాడు, ఎక్కడైనా సరే అంటే ఈ స్తంభంలో ఉన్నాడు అయితే అని ఆయన అడగటము, ఈయన ఉన్నాడు అని చెప్పటము, అయితే ఏది ఉంటే బయటికి రమ్మనని ఆయన స్తంభాన్ని అంటే పగలగొట్టినంత పని చేయటము. అప్పుడు అందులో నుంచి విష్ణుమూర్తి ఇలా నరసింహస్వామి అవతారంలో భగవంతుడు వచ్చి ఆయనను వధించటం మనం మనకు తెలిసిన వృత్తాంతమే. సో అలా ప్రహ్లాదుణ్ణి అనేక రకాలుగా చంపాలని ఆయన తండ్రి కుమారుడు అయినప్పటికీ కూడా భగవంతుడి మీద ఉన్నటువంటి ఈర్ష్య ద్వేషాలతో ఆయన నామస్మరణ చేసి కుమారుని చంపాలి అనే ప్రయత్నాలు చేసిన అది ప్రతిసారి కూడా వాళ్ళ యోగక్షేమాలని నేనే చూసుకుంటాను అని చెప్పి శ్లోకంలో చెప్పినట్టు ఆయన వచ్చి ఈ ప్రహ్లాదుని ప్రతిసారి రక్షించటం, చివరికి ఈ విధంగా హిరణ్యకశిపుణ్ణి వధించటం అది చూస్తున్నాము. సో ఇకపోతే మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యు పాపయోనయ స్త్రియో వైశ్యస్తథా శూద్ర తేపి యాంతి పరాం గతిం. సో ఇక మనం ఏదో ఆ కులం ఈ కులం అని ఈ రోజుల్లో ఏదైనా మనం అనుకోవచ్చు, ఏ రోజుల్లో అయినా సరే అది కాదు ముఖ్యము. ఏ జాతి అయినా, ఏ కులమైనా, ఏ లింగమైనా, లింగభేదం కూడా లేదు. అందరూ ఎవరైనా సరే
సమాజం ఎవరినైనా కూడా వీళ్ళు సరి అయిన వాళ్ళు కాదు అని సమాజం అన్నా కూడా అదంతా కాదు ముఖ్యం. నన్ను శరణు పొందిన వారంతా పరమపద. వీళ్ళకి ఏ భేదాలు లేవు. ఇక్కడ మనము మనుష్యలోకంలో ఏమైనా భేదాలు చూపించినా వీళ్ళు తగిన వాళ్ళు వీళ్ళు తగని వాళ్ళు అని మన యొక్క స్వంత ఆలోచనలతో మనము కొంతమందిని కొన్ని రకాలుగా వర్గాలుగా కేటాయించినప్పటికీ కూడా అదంతా భగవంతుడికి అనవసరం. ఆయనకు ఎవరు తనను భక్తితో శరణు వేడతారో వాళ్ళందరూ కూడా ఆయన ధామానికి వెళ్తారు అని చెప్పేసి భగవంతుడు చెప్తున్నారు. సో మనం ఇక్కడ వీళ్ళు గొప్పవాళ్ళు వాళ్ళు గొప్పవాళ్ళని మనం కాదు ఇక్కడ కేటాయించేది, వర్గీకరించేది. భగవంతుణ్ణి ఎవరైతే శరణు పొందుతారో ఆయన యొక్క పరమపదాన్ని వాళ్ళు పొందగలుగుతారు అని చెప్పేసి నాకు ఇక వీటన్నిటితో కూడా సంబంధం లేదు అని చెప్తున్నారు. దానికి ఉదాహరణగా హరిదాస్ ఠాకూర్ అని ఈయన చైతన్య మహాప్రభు టైంలో 15వ శతాబ్దంలో గొప్ప భక్తుడు. ఆయన చైతన్య మహాప్రభు దగ్గరకు వచ్చి హరే కృష్ణ మంత్రాన్ని తనకి ఉపదేశించవలసిందిగా కోరటానికి కూడా భయపడ్డారు. ఎందుకు అంటే ఆయన ముస్లిం మతంలో పుట్టారు కాబట్టి నేను అర్హుడిని లేదు అని. అయితే ఆ చైతన్య మహాప్రభు కరుణామయుడే కాబట్టి ఆయన యొక్క వాంఛ తెలిసి ఆయనకు హరే కృష్ణ మంత్రాన్ని ఉపదేశించి ఆయన నిత్యము ఈ హరే కృష్ణ మంత్రాన్ని నిత్యము స్మరిస్తూ ఉండేవారు. అందుకే ఆయనకి నామాచార్య అన్న బిరుదు కూడా వచ్చిందనమాట. సో అలా స్మరించి తన యొక్క స్వజనులందరూ కూడా ఇలా వేరే మతంతో ఆయన ఉంటున్నారనే కోపంతో ఆయన్ని హింసించటము, నదుల్లో పడేయటము ఇవన్నీ చేసిన చివరికి ఆయన అది ఏది కూడా మానకుండా చైతన్య మహాప్రభు చేతుల్లోనే మోక్షం, ఇక నాకు ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఉండాలని లేదని కోరుతూ మోక్షాన్ని ప్రసాదించవలసిందిగా కోరితే చైతన్య మహాప్రభు ఆయనకి అది ప్రసాదించటం జరిగింది. హరిదాస్ ఠాకూర్ గారి వృత్తాంతం అది. పరమ భక్తుడు, నామాచారి, నిరంతరం హరినామస్మరణలో ఉన్నారనమాట. హరే కృష్ణ మంత్రాన్ని నిరంతరం జపిస్తూ ఉండేవారు. అది ఇక్కడ మనకి చూపిస్తున్నారు. సో అంటే వాళ్ళు వీళ్ళు మతము వీటితో నాకు పని లేదు. ఎవరు నన్ను శరణు వేడతారో నేను వాళ్ళకి మోక్షాన్ని ప్రసాదిస్తాను అని చెప్పారు. కాబట్టి దానికి ఉదాహరణగా హరిదాస్ ఠాకూర్ని మనం ఇక్కడ చూస్తున్నాం. అంటే ఎవరైనా సరే మనకు ఆ మోక్షాన్ని పొందటానికి అర్హత భగవంతుణ్ణి మనము స్మరించి శరణు వేడటమే. అత్యుత్తమ సారం ఏమిటి? ఇది ముఖ్యమైన శ్లోకం అన్నమాట. 9.34 9వ అధ్యాయంతో భగవద్గీతలో కరెక్ట్గా మధ్యలో ఉంటాం. మనము ఫినిష్ చేసాం సగం ఈ రోజుతో. ఆ సగంలో ఇది మధ్యలో చివరి శ్లోకం కాబట్టి భగవద్గీతకు సరిగ్గా మధ్యలో భద్రంగా పెట్టారు అని మనం అర్థం చేసుకోవచ్చు. అందుకని కాదు, ఈ శ్లోకం యొక్క భావం కూడా అంత ముఖ్యం అన్నమాట. అంత ముఖ్యమైన శ్లోకం కాబట్టి మధ్యలో ఉంది భద్రంగా అని. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మన్మనాభవ మద్భక్తో అంటే నా మీద భక్తితో నువ్వు మనస్సును నా మీద పెట్టి నా మీద భక్తితో మధ్యాజీ మాం నమస్కురు నాకు నమస్కరిస్తూ మామే వైశ్యసి యుక్తైవం ఎల్లప్పుడూ ఇలా పూర్తిగా నాయందే లగ్నం చేసి పిదప నీవు ఆత్మానం మత్పరాయణ. సో నా కోసం మత్పరాయణ నీ ఆత్మను నాయందే లగ్నం చేస్తే నువ్వు తప్పకుండా మామే వైశ్యసి యుక్త్వైవం నువ్వు తప్పకుండా నా దగ్గరకు వస్తావు అని చెప్పేసి చెప్తున్నారు. సో నీ మనసుని ఎల్లప్పుడూ నన్నే స్మరించటంలో నిమగ్నం చేయి, నా పట్ల భక్తితో ఉండు, నన్ను ఆరాధించు, నాకు ప్రణామాలు అర్పించు. ఇవన్నీ ఏంటంటే గౌరవం, భక్తి, శ్రద్ధలు. నాకు పూర్తిగా నాయందే లగ్నం చెంది పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు. సో ఇదంతా చేస్తే అప్పుడు నువ్వు తప్పకుండా నీ ఆత్మ నాకు మత్పరాయణ నాకు నువ్వు గనక నా మీద లగ్నం చేస్తే నన్ను తప్పకుండా చేరుకుంటావు. మన్మనాభవ
మన్మనా భవ మద్భక్తో మధ్యాజీ మాం నమస్కురు. సో మనస్సును నా యందు పెట్టి నా మీద భక్తితో నువ్వు ప్రణామాలు అర్పిస్తూ ఉంటే అప్పుడు నువ్వు నన్ను చేరుకుంటావు అని చెప్పేసి చెప్తున్నారు. అంటే ఇక్కడ ఆత్మానం మత్పరాయణ అంటే మనము కంప్లీట్గా భగవంతుణ్ణి మీద మనస్సును లగ్నం చేయటం, నువ్వు అప్పుడు నన్ను చేరుకుంటావు అని చెప్పి ఈ భక్తి భావము మధ్యాజీమాం నమస్కురు ఇవన్నీ ప్రణామాలు ఇవన్నీ కూడా మన భక్తిని పెంచటానికి గౌరవాన్ని సూచించటానికి చూపిస్తున్నారు. చివరికి కావాల్సింది ఆత్మానం మత్పరాయణ, భగవంతునికి కంప్లీట్గా మనము ఆయనను మనస్సులో ప్రతిష్ఠించుకోవటం అన్నమాట. అది చివరికి దీని యొక్క సారం అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో కృష్ణం వందే జగద్గురు. హరే కృష్ణ. ఈ అంతటితో మన 9వ అధ్యాయం